జై శ్రీకృష్ణ. వెల్కమ్ టు చిల్లింగ్ నాలెడ్జ్ డూడ్. ఈరోజు నేను ఈ వీడియోలో 3 మిస్టరీస్ ఆఫ్ ఇండియా ఈ టాపిక్ మీద చెప్దామనుకుంటున్నాను. మిస్టరీస్ అనేవి నేను చాలా రీసెర్చ్ చేసి తెలుసుకొని చెప్తున్నాను. సో హియర్ వి గో. మిస్టరీస్ ఆఫ్ ఇండియా, రెడ్ రెయిన్ ఆఫ్ కేరళ అండ్ నేను సెకండ్ థర్డ్ నెక్స్ట్ వీక్స్లో అప్లోడ్ చేస్తాను. అండ్ ఫస్ట్ రెడ్ రెయిన్ ఆఫ్ కేరళ, ఈ మిస్టరీ గురించి నేను తెలుసుకున్నప్పుడు నాకు కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ తెలిసింది. సో ఇప్పుడు నేను మీకు అవి షేర్ చేస్తాను. సో రెడ్ రెయిన్ ఏంటి అని మీరు అనుకుంటూ ఉండొచ్చు. సో అప్పట్లో దీన్ని బ్లడ్ రెయిన్ అని కూడా చాలామంది పిలిచేవారు, బికాస్ ద కలర్ ఆఫ్ ది రెయిన్ ఇస్ రెడ్. సో అది కూడా డార్క్ రెడ్లో జస్ట్ లైక్ బ్లడ్లో ఉండేది, బ్లడ్ కలర్లో. సో అలా పిలిచేవారు. 1996 నుంచి ఫ్రీక్వెన్స్గా అక్కడక్కడ కేరళలో రెడ్ రెయిన్స్ పడడం స్టార్ట్ అయింది, బట్ దాన్ని ఎవరు పట్టించుకోలేదు. అండ్ ఆఫ్టర్ దట్ జూలై 5th, 2001 ఆఫ్టర్నూన్ టైంలో క్లైమేట్ మొత్తం నార్మల్గా ఉన్నప్పుడు సడన్గా హెవీ రెయిన్ పడడం స్టార్ట్ అయింది. సో ఆ రెయిన్ చూసి చాలామంది భయపడ్డారు, ఎందుకు ఇది ఈ కలర్లో ఇలా పడుతుంది అని చెప్పి అనుకున్నారు. చాలామంది అప్పుడున్న పీపుల్ ఏం చెప్పారంటే, దాంట్లో మేము ఎల్లో, ఆరెంజ్, బ్లూ ఇలాంటి కలర్స్ కూడా చూసామని చెప్పారు. కానీ అది ఎంతవరకు నిజమో ఎవరికీ తెలీదు. అండ్ అప్పుడు ఉన్న సైంటిస్ట్ కొన్ని శాంపిల్స్ తీసుకొని దాని ల్యాబ్లో టెస్ట్ చేసి ఏం చెప్పారంటే, అదొక కెమికల్ రియాక్షన్ వల్ల వచ్చింది అని చెప్పారు. కానీ తర్వాత దాన్ని ఫర్దర్ టెస్ట్ చేసినప్పుడు ఎలక్ట్రాన్ మైక్రోస్కోప్తో చూసినప్పుడు అది ఒక లివింగ్ ఆర్గానిజం అని చెప్పారు. ఆ శాంపిల్స్ని ఫర్దర్గా CESS, సెంటర్ ఫర్ ఎర్త్ సైన్స్ స్టడీస్ వాళ్ళు దాన్ని రీసెర్చ్ చేసి దాంట్లో కొన్ని ఇంట్రెస్టింగ్ థింగ్స్ అనేవి చెప్పారు. ఆ వాటర్లో సాల్ట్ లేదు అని, అండ్ టైటానియం, మ్యాంగనీస్, బ్రోమైన్, కాపర్ ఇలాంటి టైప్ ఆఫ్ కెమికల్స్ దాంట్లో ఉన్నాయని చెప్పారు. అండ్ గెలాక్సీలో ఉండే కొన్ని పార్టికల్స్ క్లౌడ్స్తో రియాక్షన్ జరగడం వల్ల ఇలాంటి ఎర్త్ మీద రెడ్ కలర్లో రెయిన్ పడుతుంది, అండ్ అది ఫంగస్లా ఉంది అని చెప్పారు. అండ్ దాంట్లో DNA స్ట్రక్చర్ ఉండదు, అదొక రియల్ సెల్ అని చెప్పడం జరిగింది. దాని తర్వాత ఇంటర్నేషనల్ అడ్వాన్స్ టెక్నాలజీ వాళ్ళు దాంట్లో DNA ఉంది అని యూనివర్సిటీ ఆఫ్ గ్లామర్గిన్లో 2012 చెప్పడం జరిగింది. కొంతమంది డాక్టర్స్ దీన్ని ఫర్దర్గా టెస్ట్ చేస్తూనే ఉన్నారు, కానీ ఇంకా కన్క్లూడ్ చేయలేకపోతున్నారు. అండ్ పబ్లిక్ ఏం చెప్తున్నారంటే, దాన్ని ఒక ఏలియన్స్ పంపిస్తున్నారని, ఆ పార్టికల్స్ అనేవి లివింగ్గా ఉన్నాయంటే వాళ్ళకి గెలాక్సీ నుంచి ఏలియన్స్ అనేవి వాటికి హెల్ప్ చేస్తున్నాయని చాలామంది చెప్పడం జరిగింది. కానీ దీంట్లో ఏది నిజం ఏది అబద్ధం ఇంకా ఎవరికి తెలియదు. థ్యాంక్ యూ. అండ్ ఈ మిస్టరీని నేను చాలా కష్టపడి రీసెర్చ్ చేసి తెలుసుకున్నాను. మీకు హెల్ప్ అయింది అనుకుంటే ఐ ఫీల్ వెరీ గుడ్.